사랑하고 존경하는 여주시민 여러분, 우리 고유의 명절인 설이 다가옵니다. 설날 아침 소중한 사람들과 한자리에 모여 서로의 소망을 기원하는 행복한 설을 맞으시기를 바랍니다. 새해 청룡의 힘찬 기운으로 올 한해 변화를 가져올 새해 소식들이 아주 많습니다. 시민 여러분의 기대에 걸맞게 최선을 다해 행복도시 희망여주의 꿈을 앞당겨 나가겠습니다. 가정과 일터에서 언제나 더 나은 여주시를 만들기 위해 애쓰시는 시민 여러분이 건강과 행복을 기원하며 감사의 마음을 담아 설 인사를 올립니다. 사랑하고 존경하는 여주시민 여러분, 새해 복 많이 받으세요.